Hello everyone. Hello every students in primary 4 slash 2. How are you today? Are you at home? ตอนนี้เรียนอยู่บ้านหรือเปล่าคะ? Now I am at the school. From the COVID-19 situation, you should stay at home and don't go out if you don't have the necessary case. And if you have to go outside, don't forget to wear mask. Don't forget to wear the mask as always. And cleanor wash your hand always clean and wash your hand อย่าลืมนะคะว่าช่วงโควิดตอนนี้กำลังระบาดอยู่ในพื้นที่ของเราก็ขอให้นักเรียนนะคะอยู่บ้านพยายามอย่าออกไปข้างนอกแต่ถ้ามันจำเป็นจริงๆที่จะต้องออกไปนะคะก็อย่าลืมสวมแมสตลอดเวลาแล้วก็ล้างมือบ่อยๆนะคะ So today we have the English class and we will study about the unit 1 again unit 1 about meOkay, today I will teach you about how to read the sentences. Okay, let's go. And let's take a look at this picture. It's a picture of a girl. Her name is Judy. Her name is Judy. And let's read the sentences about her. Repeat after me, everyone. อ่านตามคุณนะคะ She is Judy. She is Judy. หมายความว่าหล่อนชื่อว่า Judy นั่นเองนะคะ Next. She is 9 years old. She is 9 years old. ข้อความนี้หมายถึงอะไรลูกหมายถึงหล่อนอายุ9 ปีนะคะต่อไป Next. She has big eyes. She has big eyes.E-Y-E แปลว่าตาอ่านว่า eye แปลว่าตานะคะแต่ว่าตาของเรานั้นมีสองข้างเป็นพหูพจน์ต้องเติม S ด้วยนะคะแต่ว่ามีตาธรรมดาไหมไม่เขาบอกส่วนขยายนะคะคือคำว่า big big ก็แปลว่าใหญ่นั่นเองนะคะ She has big eyes หมายความว่าเขามีดวงตาที่ใหญ่นะคะ Next she has a small noseShe has a small nose. N-O-S-E. Nose. คือจมูกนะคะจมูกของคนเรานั้นมีแค่หนึ่งนะคะดังนั้นใช้ article ก็คืออะตัว A ตัวเดียวอันว่าอะนี่นะคะนำหน้านะคะเพื่อแสดงความเป็นเอกพจน์คือมีแค่หนึ่งนะคะแต่เขาบอกว่า a small nose หมายถึงจมูกที่ทำไมคะlook at the picture. Her nose is small นะคะจมูกของเขาเนี่ยเล็กมากเลยดังนั้นประโยคที่ครูสอนวันนี้คือ she has a small nose หล่อนมีจมูกเล็กนะคะ next she has short hair she has short hair hair ก็คือผมนะคะ let's take a look at her hair her hair is so short หมายความว่าผมของหล่อนนั้นทำไมคะสั้นดังนั้น she has short hair หมายถึงหล่อนมีผมสั้นคำว่า short แปลว่าสั้นนั่นเองค่ะ Okay, let's take a look at the next picture. This is the picture of Lena. Her name is at the bottom. Lena. She is Lena. หล่อนชื่อว่า Lena นะคะ Okay. She is 10 years old. She is 10 years old. หมายความว่าหล่อนอายุเท่าไหร่คะ10 ปีค่ะ Next she has small eyes she has small eyes small หมายถึงเล็ก eyes หมายถึงตาหล่อนมีดวงตาที่เล็กนะคะเป็นคนตาเล็กนะ Next she has a big nose she has a big nose like me เหมือนครูเลยนะคะก็คือหล่อนมีจมูกที่ใหญ่นะคะอ้าวเห็นไหมคะว่าถ้าหากอวัยวะมี2ข้างนะคะต้องเติมตัว S นะคะที่อวัยวะด้วยนะคะแต่ถ้าหากว่าอวัยวะนั้นมีแค่หนึ่งเดียวในร่างกายก็ต้องใช้ article อะนำหน้านะคะโอเค next one she has long hair she has long hair let's take a look at her hair โอ้โหผมยาวออกนอกกรอบเลยนะคะแปลว่า
หล่อนมีผมยาวลองแปลว่ายาวนั่นเองนะคะแฮแปลว่าผมเอาคำว่ายาวมาขยายคำว่าผมนะคะทำให้ทราบลักษณะของผมมากยิ่งขึ้น She has long hair หล่อนมีผมยาวนั่นเองค่ะโอเค next let's say the answer เดี๋ยวครูจะให้รูปภาพนะคะของ Judy กับ Lina นะคะสิ่งที่นักเรียนต้องทำคือ read the questionsAnd I will read the questions for you too. You have to answer me that is Judy or Lina. เดี๋ยวครูจะถามคำถามนะคะแล้วนักเรียนก็ตอบเป็นชื่อนะคะว่าเป็นว่าข้อความต่อไปเนี้ยหมายถึง Judy หรือหมายถึง Lina. Okay, let's try. From the picture, who has big eyes? Who has big eyes? Big แปลว่าอะไรนะเมื่อกี้นี้Eyes ก็คือ TikTok I give you 3 seconds กูให้3วินาทีดึง Judy ใครมีดวงตาที่ใหญ่ค่ะ Who has big eyes ใครมีดวงตาที่ใหญ่ต้องตอบว่า Judy นะคะดูสิคะตาของ Judy นั้นใหญ่แต่ตาของ Lina นั้นเล็กนะคะOkay, next one. I give you just 3 seconds to answer the question. Say the name out. พูดออกมาเลยนะคะชื่อเนาะ Judy หรือ Rina. Next one. Who has a small nose? Who has a small nose? Okay, let's say the answer. 1, 2, 3.The answer is Judy. Judy, because who has a small nose? Nose ก็คือจมูกนะคะเขาถามว่าใครมีจมูกที่ small แปลว่าเล็กนะคะ and Judy's nose is small. Okay, next one. The question is, who has long hair?Who has long hair? I give you 3 seconds. Okay, the answer is Lina, because let's look at Lina's hair. ดูที่ผมของLina สิคะ Lina เนี่ยเป็นคนที่มีผมยาวนะคะเพราะเขาถามว่า Who has long hair? ใครมีผมยาวค่ะ Next one.Who has short hair? ตะกี้ถาม long hair ไปแล้วผมยาวอันนี้ถาม short hair ดังนั้นข้อนี้ต้องตอบ Judy because Judy has short hair Judy เป็นคนที่มีผมยาวค่ะเขาถามว่าใคร Who แปลว่าใครใครมีผมยาวใครมีผมสั้นนะคะ Judy เขามีผมสั้นนะคะก็ต้องตอบชื่อของ Judy เนาะโอเค todayYour homework is this. นี่คืองานการบ้านประจำวันนี้ของนักเรียนนะคะให้นักเรียนนะคะเขียนวันที่ให้เรียบร้อยตีเส้นให้เรียบร้อยใช้ไม้บรรทัดด้วยนะคะหัวข้อวันนี้ก็คือ Write sentences about myself ให้นักเรียนนะคะเขียนข้อความที่เกี่ยวกับตนเองนะคะทั้งหมด5ข้อนี้นะคะNumber one, I am จุดๆๆๆเขาบอกว่าฉันชื่อภาษาไทยก็ต้องเขียนด้วยนะคะI am ตรงนี้ควรจะใส่อะไรลูกใส่ชื่อของเรานะคะนักเรียนจะใส่ชื่อเล่นหรือชื่อจริงก็ได้นะคะที่เป็นภาษาอังกฤษทุกคนเขียนเป็นเพราะว่าครูเขียนไว้ให้แล้วนะคะถ้าหากว่าใครยังจำไม่ได้นะคะสามารถทักไลน์นะคะมาถามครูได้นะคะว่าครูครับชื่อของผมเขียนยังไงนะครับโอเคแล้วอย่าลืมนะคะภาษาไทยฉันชื่อถ้าหนูชื่ออะไรหนูก็เขียนเป็นภาษาไทยตรงนี้นะคะ next one I am จุดๆฉันอายุเราจะบอกอายุเราต้องพูดยังไงนะคะนักเรียนสามารถย้อนกลับไปดูในวิดีโอที่เราเพิ่งจะเรียนไปเมื่อกี้ได้นะคะ number 3 I have aจุดๆๆๆฉันมีจมูกลองสังเกตอวัยวะของตัวเองนะคะมัน big หรือมัน small นะคะใส่มาเนาะเช่นเดียวกันกับข้อ4ค่ะฉันมีตา I have
จุดข้อนี้ไม่ต้องมีอะเพราะว่าอะไรคะเพราะว่าตาเป็นพหูพจน์ต้องเติม s เลยไม่ต้องใช้อะนะคะไม่เหมือนข้อ3เนาะ and the last one I have จุดๆฉันมีผมสังเกตตัวเองซิว่าผมของเรานี่มัน short มันสั้นหรือว่ามัน long นะคะ and if you have finished your homework ก็ขีดเส้นใต้ and don't forget to write your name in English at the bottom นะคะอย่าลืมใส่ชื่อเป็นภาษาอังกฤษด้านล่างด้วยนะคะถ้าหากจำไม่ได้นะคะว่าเขียนยังไงนะคะสามารถทักไลน์มาบอกคุณครูได้นะคะโอเค today is done thank you for your watching thank you for your attention and don't forget to stay home wear mask and clean and wash your hands don't go out stay safe take care of yourself today goodbye thank you